నిన్నటి రోజు జనసేన 9వ ఆవిర్భావ దినోత్సవ సభలో ఆ పార్టీ అధ్యక్షులు పవన్ కళ్యాణ్ గారు చేసిన ప్రసంగం ఉత్తర కుమార ప్రగల్భాలను పిట్టలదొర ప్రసంగాలను గుర్తుకు తెస్తున్నాయి. బీజేపీ చేతిలో పవన్ కళ్యాణ్ ఒక కీలుబొమ్మ, ఒక కబాలి అని సుస్పష్టంగా అర్థమైంది. రాష్ట్రానికి బీజేపీ ఒక శనిగ్రహంలా దాపురించింది. రాష్ట్రానికి నంబర్ 1 ద్రోహి బీజేపీ. రాష్ట్రానికి సంజీవని లాంటి ప్రత్యేక హోదా ఇవ్వకుండా మోసం చేసిన పార్టీ బీజేపీ. రాయలసీమకు, ఉత్తరాంధ్రకు బుందేల్ఖండ్ తరహా ప్రత్యేక అభివృద్ధి ప్యాకేజీ నిధులు ఇవ్వకుండా మోసం చేసిన పార్టీ బీజేపీ. కడప జిల్లాలో స్టీల్ ప్లాంటు, దుగరాజపట్నంలో ఓడరేవు, పోలవరం బహుళార్థ సాధక ప్రాజెక్టు, విశాఖ రైల్వే జోన్, విశాఖ చెన్నై ఇండస్ట్రియల్ కారిడార్, కాకినాడ పెట్రోకెమికల్ కాంప్లెక్స్, విశాఖ రైల్వే జోన్ ఇవన్నీ ఇవ్వకుండా రాష్ట్రానికి తీరని ద్రోహం చేస్తున్నటువంటి పార్టీ బీజేపీ. అటువంటి బీజేపీ ఇచ్చే రోడ్డు మ్యాప్ కోసం పవన్ కళ్యాణ్ ఎదురు చూస్తున్నాడట. బీజేపీ నాయకులు రోడ్ మ్యాప్ ఇస్తారంట. ఆ రోడ్డు మ్యాప్ ప్రకారము ఈయన ముందుకు పోతారట. ఆ ప్రకారంగా ప్రస్తుత ప్రభుత్వాన్ని దించేస్తాడట. ఈయన అధికారంలోకి వస్తాడట. తద్వారా రాష్ట్రాన్ని అభివృద్ధి చేస్తాడట. కాబట్టి ఏమిటి యొక్క అతిశయోక్తులు? రాష్ట్రానికి నంబర్ 1 ద్రోహి అయినటువంటి బీజేపీతో చేతులు కలిపాక నీకు ఈ రాష్ట్ర అభివృద్ధి గురించి మాట్లాడే హక్కు ఉందా అంటున్నాను. ఒకవైపు నీ సభా ప్రాంగణానికి ప్రముఖ కాంగ్రెస్ నాయకుడు దామోదరం సంజీవయ్య గారి పేరు పెట్టుకొని అదే వేదిక నుండి కాంగ్రెస్ పార్టీ హఠావు అంటావా? రాహుల్ గాంధీ విమర్శిస్తావా? దీన్ని అవివేకం అనుకోవాలనా, అజ్ఞానం అనుకోవాలనా, ఏమనుకోవాలా? బీజేపీని ప్రసన్నం చేసుకునే వ్యాఖ్యలు అనుకోవాలనా? కాబట్టి ఇప్పటికైనా సరే చేస్తే స్వశక్తి రాజకీయాలు చేయి, లేకుంటే బీజేపీ పార్టీలో నీ పార్టీని విలీనం చేయి. అంతే తప్ప ఈ డొంకతిరుడు రాజకీయాలు, ఈ బ్రోకర్ రాజకీయాలు చేయొద్దని కాంగ్రెస్ పార్టీ పవన్ కళ్యాణ్కు సూచిస్తూ ఉంది.